মাগরিবর আজান পড়ছে, আন্দাইরে আন্দাইর মেঘের তুফানে আইছে, কুনু তারা অ্যানাউন্স করছে না, কুন্তা করছে না, তারা নিজে নিয়া মাটি দিলাইছে। তারা যদি প্রেম করিয়াও থাকে, এটা তো আর মানে প্রকাশ্য করছে না, যদিও করে। ফাঁস লাগি মরি গেছে। মারা গেছে, অবশ্যই এখানে একটা কারণবশত মারা গেছে, এটা তো মানে হুট করে তো মারার কথা না। সিলেটের জকিগঞ্জে আত্মহত্যার পর প্রশাসনকে না জানিয়ে সন্ধ্যার পর তরুণীকে লুকিয়ে মাটি দিল পরিবার। জানা যায়, শিবার নামক যুবকের সঙ্গে প্রেমের সম্পর্ক গড়ে ওঠার পর একসময় সুমা বেগম অন্তঃসত্ত্বা হয়ে পড়েন। পরবর্তীতে শিবার বিয়ে করতে রাজি না হলে আত্মহত্যা করেন সুমা বেগম। মাটি রাতকে দিছে, মাগরিব পরে। যে ফাঁস লাগি মরি গেছে। আইছে, আবার পরে দেখি তারা রাত্রে লাশ দাফন করে দিছে। ইয়া বাদে হুনি কিতা আখতা হুনছি যে ফাঁস লাগি মরি গেছে। এর বাদে এসে আমি দারোগা থানাত একবার আমি ফোন দিছি, তিরিহুল লাইনে। ফোন দিয়া কইছি যেন গ্রাম অলান মোটা সমস্যা অইছে, আপনারা কিতা ইতা জানইন না নি? আমারে উঠিয়া, ফিরাইয়া উঠিয়া কইছে যেন তুমার যদি কুনু অভিযোগ থাকে, তে তুমি থানাত আইয়া অভিযোগ দেও। আমি কইলাম, আমি খাইয়া বইছি না অভিযোগ, আমি যেন থানাত আইয়া দিতাম, খাল্লি বাল্লি যাও। আর দে ভাই, আমি আর ইতা কইতাম পারতাম, ইখান ভাই আমি কইতাম পারতাম না, কার লগে সম্পর্ক আছে কি না আছে, ইতা আমি কইতাম পারতাম না। সন্ধ্যার লগে লগে দাফন করা অইছে, সন্ধ্যার লগে লগে মাটি তুলছইন, কেউ হুনছে, কেউ না। জি না, মানে কুন্তা অইছে না। কেউ জানে না। মল্লিকর ফুড়ি সুমা বেগম ফাঁস লাগি মরি গেছে। মাটি রাতকে দিছে, মাগরিব পরে। পরবর্তীতে আর কোনো প্রশাসনরে না জানাইয়া লাশটা দাফন করছে। জি, প্রশাসন না। এটা তো তারা ব্যক্তিগত ব্যাপার, কারণ তারা যদি প্রেম করিয়াও থাকে, এটা তো আর মানে প্রকাশ্য করছে না, তারা তো প্রকাশ্য করছে না। যেহেতু যদি মারা গেছে, অবশ্যই এখানে একটা কারণবশত মারা গেছে, এটা তো মানে হুট করে তো মারার কথা না। শিবার ছেলে তো আমার এলাকার দোকানদার। ঠিক আছে। মানে কি কারণে মারা গেছে? হঠাৎ শুনছি আমরা যে মারা গেছে। সুমা বেগম কিতা আপনার বইন নি? আপনারার বইন আত্মহত্যা করছে, আপনারা প্রশাসনরে না জানাইয়া মাটি দিছইন। ও, আপনার ছেলে একজন শিবার নি ভাই? ও, আগে একজন মেয়ে মারা গেছে, তার লগে আপনার ছেলের একটা সম্পর্ক আছিল বুঝিনি, তা কতটুকু সত্য বা কিলা কিতা? আরে ভাই, ইটা আমি কইতাম পারি না। না, আমার পুয়ার লগে সম্পর্ক কি না সম্পর্ক, ইটা আমি জানি না। সুমা বেগম যে আসলে আত্মহত্যার আগে তাইন অন্তঃসত্ত্বা আছলা আর কি, বুঝছইন নি? তো আত্মহত্যার আগে তাইন যখন আত্মহত্যা করইন সুমা বেগম, যে মালিক মিয়ার মেয়ে, তাইন আসলে অন্তঃসত্ত্বা আছলা তাইন, এবং তানর ফুরির লগে আপনার ছেলের মানে একটা আইটিস পিটিস আছিল, প্রেম আছিল আর কি, এবং অবৈধ একটা সম্পর্ক আছিল। আমি কই ভাই রে, অবৈধ সম্পর্ক থাকতো, এই যে মেয়ের কথা আপনে কইরা, মালিক মিয়ার মেয়ে, জি। ইগু অইলো গিয়া তার ভাতিজি। আচ্ছা। ইগু আমরা হুনছি হার্ট স্ট্রোকে মরছে তারা, তার বাড়ির মানষে কইছইন হার্ট স্ট্রোকে মরছে। ধান বইছে, ধান বইছে নিয়া বহুত দূরই ধান বইছে, বইয়া নিয়া হার্ট স্ট্রোকে মরছে, তার বাড়ির মানষে মাটিও দিছইন। আমি হুনছি, এই আমি বাড়িত আছলাম না, কিন্তু এই যে মেয়ের কথা কইরা, ইগু অইলো গিয়া তার আমার নাতিন, তার ভাতিজি। আচ্ছা, থাকতো পারে। এখন তো আপনারা তো আপন ভাতিজি, তারা চাচা ভাতিজি নায়, আমি যতটুকু জানি। আর আপন না অইলে তো আমরা আবার একই রক্ত রে ভাই। আমি অইলাম ছেলের বাপ, আমি অইলে তথ্য লই, পরে যে করবো, আপনে এখন তথ্য রাখেন, অসুবিধা নাই, বুঝছেন?